มาอีกแล้วครับ วันนี้เพื่อนมาสกินเฮดเพื่อนว่า ลงทรงเนาะ ผมตามใจสั่ง โอ้ พุ้นละ ปาดใส่หมวก ผมไม่กระโดดกระเดียผม อีพ่ออีแม่ผม นะครับพี่น้อง มาเบิ่งครับ ลองทรง โอ้ แล้วได้สั่งออกแบบให้พร้อม มาเบิ่งกันครับผม มาครับ เริ่มแรกผมก็เริ่มขึ้นทรงด้วยบล็อกเบอร์ 3 พี่น้องเอ้ย ไถ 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 ตัด ตัด ตัดไป มันยาวหลาย จักสิตัดอะไรก่อน พิลึกพิโล ปูดโพผม กระดอกกระเดี้ย ผมก็ค่อยๆ สับ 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 ซอย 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 ตัด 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 แต่งๆ ไปทีละหน่อยพี่น้องเอ้ย ค่อยแต่งค่อยตัดลงทีละหน่อย ตัดออกหลายก็บ่ได้ ย่านมันสั้นครับผม เดี๋ยวเพราะว่าเพื่อนบ่หล่ออีกแหละ ค่อยแต่งค่อยเกาค่อยคัดไปทีละหน่อย กินเหลี่ยมแน่นี่ เปลี่ยนบล็อกแน่ เล็งแน่นี่ ตัดแน่ เว้าแน่แหละครับ ส่วนมากก็จะเว้าหลายกว่าตัดพุ้นละ มันเป็นสเต็ปเด้ของช่างเนาะ ไปเอามาช่างลูกค้าก็พออยากนอนพออยากหลับไปพุ้นแหละครับ จังหวะนี้ เดี๋ยวเพื่อนออกมาก็ตัดออกมาก็หล่อได้แหละบัดนี้ นี่แหละ ยังไงก็ฝากกดไลค์กดติดตามครับผม